ইনকে বরবাদ করছে। খাম্পাদি গেছে, খাম্পাদি। এই দেখো কল গাছ কেছে ভাঙ্গিয়া সালা, এতনা তুফান দিয়ে, এতনা তুফান দিয়ে সালা সব গাছ টুট কে ছোড় দিয়া। ইধার দেখো কল গাছ কেমন ভাঙ্গি তাহে, ওর আগে বহুত কিছু দেখাঙ্গি। ও নো, শাকসন কেন কাকে ভাঙি দিছে, ইমান বতা আইছে, এত লাউ গাছ সব গোটা উল্টা পাল্টা করে দিছে। ও নো, শাকেন কা ইমান ডাঙর আম গছটো ভাঙি পেলাইছে, ইমান খুরো খুরো ফুল আহিছে, শাক কিমান টকা লস্কন হল। আপনার পৰা সহায় বিচাৰিছো, শাক এত গছ ভাঙিছে, ইমান বয়া লাগিল নহয় গছটো ভাঙাৰ কাৰণে। ওই ফেলে শাক বেড়া চেড়া পুরো উল্টাই দিছে, ঘৰ চালি চালি নাই। ওই ফেলে শাক আমার কৃষ্ণহঁতৰ ঘৰটো কেন কৰি দিলে, চালি নাই এইফালে, এইফালে চালি গুচি গৈছে। আপনার কিবা কিবা ভাঙিছে নেকি, কিবা কিবা ভাঙিছে? হয় নেকি? বজার খন কেন তরফরকে মশা দিয়া, এ দেখো এ দেখো, इसको चालिए ही नहीं है, मेडिकल को कैसे तो फोड़ के मचा दिया रे भाई। नो, अरे साग हमारे से बोला खोला सब खोन के क्या कर दिले, भांगी थेंगे सुर मर कर दिले। ओए साग यार चालिए कुन रे गेल, हाउ अबर पान दोकान खान की होल नो पे उरी गेल। আরো একটা ইউটিউবার স্যার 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 অলপমান কিবা হাই ফ্রেন্ডস, দেখলো হামলোগা গাঁও মে কেতনা তরফর কে মচা দিয়া, और कुछ हुआ क्या बताओ ना, और मेरे बहुत बड़ा बड़ा गाल भांगता है ना, उसको हेल्प करना। और बोलो, और बोलो, और क्या बोलो, मेरे को तो रोना आ गया। आपका क्या क्या टूटा है घर में? मेरा वो ये बड़ा से गास था, इतना भरा वो चार फोर के मचा दिया। हाँ निश्चय सरकार काम नहीं।